어떤 노래를 선곡했는지 궁금합니다. 저는 이 곡을 발매 당시 듣고 너무 좋았었는데 이 곡으로 선배님이 활동을 많이 안 하셨어요. 그래서 굉장히 아쉬운 그런 곡인데요. 바로 물망초. 물망초였습니다. 노래 좋아요. 저도 이 노래를 너무 좋아해요. 그래서 이 노래를 정말 많이 알리고 싶었는데 느리다고 안 된다고. 사무실 대표님께서 안 된다고 해서 잘 못 불렀거든요. 그래서 정말 아까운 곡이에요. 제가 열심히 예쁘게 잘 불러서 물망초가 다시 역주행돼서 선배님한테 예쁜 좀 받아볼랍니다. 충분히 가능성이 있죠. 충분히 가능성이 있습니다. 너무 아르래요. 영상상 tolerado baysə 바위에 흠뻑 쳐줬던 한떨기우 외로운 꽃잎 재 голос 네 와아 네 må 가을어든 불빛 따라 내 붙는 향기 가을어든 불빛 따라 내붙는 향기 가로등 풀빛 따라 내뿜는 향기 당신은 알까 밤에도 이른 모래 그 카페에서 마주 앉은 너와 나 영원하자고 잊짐을 주면 내밀어 물망초 노래 너무 좋아 얘네 이런 것도 잘하네 잘한다 고요히 숨도 죽였다 한순간 꿈이었을까 흩어진 낙엽 위에 젖은 그림자 덥치는 알까 와! 좋다! 밤에도 이른 모래 그 카페에서 마주 앉은 너와 나 영원하자고 잊짐을 참으며 내밀어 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 물망초 담배도 이른 모래 그 카페에서 마주 앉은 너와 나 나 잘한다 영원하자고 잊짐을 참으며 내밀어 물망초 망했다 물망초 멈춘 멈춘 넌 멈춘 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 진짜 잘한다. 찰떡 반복했어. 진짜 경연대에. 진한 것도 잘했어. 잘해. 엄청 잘해. 숨죽이면서 지켜봤던 무대였습니다.